హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ తెలుగు ఎక్స్పెరిమెంట్స్. ఈ కడాయిలో ఉంది వంట నూనె. ఇవాళ మనం చేయబోతున్నాం పాప్కార్న్. సాధారణంగా మనం ఇంట్లో పాప్కార్న్ చేసుకోవాలనుకుంటే ఎంత చేసుకుంటాం? అయితే ఇంత. మన దగ్గర ఉంది 1 కేజీ పాప్కార్న్ మక్కలు. ఈ కేజీ పాప్కార్న్ మక్కల్లా ఆయిల్ని గరం చేసి ఆ తర్వాత మొత్తం ఒకటేసారి అందులో ఆయిల్లో పోసేద్దాము. మరి అది అందులోనే బొగ్గు అయిపోతుందా లేకపోతే మనకు పాప్కార్న్ అవుతుందా, ఏ పాప్కార్న్ అవుతుందా అని చూద్దాము. వీడియో మాత్రం లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఏం పాప్కార్న్ అవుతుందో లాస్ట్ వరకు ఉంటేనే తెలుస్తుంది. లాస్ట్ వరకు చూడండి వీడియో. సో చాలు చేసినాం ఆయిల్ గరం అయినందుకు ఒక 15 మినిట్స్ పడుతుంది. అంతలోపు మీరు ఇక్కడ ఒక లైక్ ఉంటుంది, లైక్ కొట్టండి. పక్కగా షేర్ ఉంటుంది, షేర్ చేయండి. అంటే సబ్స్క్రైబ్ ఉంటుంది, సబ్స్క్రైబ్ చేయండి. పక్క గంట ఉంటుంది, గంటను కొట్టుర్రి. మర్చిపోకండి, సపోర్ట్ చేయండి. ఆయిల్ తెలియండి. టక్ ఒకసారి టేస్ట్ చూద్దాం ఎట్లు. కొంచెం ఉప్పు తగ్గండి. మనం ఇంత చేసుకున్నట్టు సేమ్.